전에 손 빼고. 야야 저쪽 채윤 저쪽에서 달려가는 게 더 빠르잖아. 같이 라인 올려. 민규 라인 올려. 발 잘 일어서. 굿! 그렇지. 크로스! 나이스! 끝까지. 때려! 나이스! 돌려 얘들아 상대편 빠르게 클리어해야 돼. 자 돌려봐. 알겠어? 혜준아 여기 천까지 나와. 지금이야. 고개 들어. 집중해. 강하게. 네 진모 바짝. 오케이. 우리 거. 진모 굿! 진모 굿! 민서 사이드. 그렇지. 2011년 따라가야지. 호준아 올라가 멀리 가 멀리 오. 사이드 줘. 그렇지. 잡아놓고 가. 그렇지. 굿. 나이스 굿. 빨리 가야 돼 빨리. 아하하하하. 야, 재훈아 슛이야 패스야. 슛이야 패스야. 오케이 나이스 슛. 골. 어. 야 봐봐. 지금 봐봐 서준아 진우야 주고 가는 게 훨씬 낫다. 속도가. 해봐 1대1 서준아 가 올려. 해봐 뒤로 물으면 드리블이야 드리블이야. 사이드로 치게. 굿. 팔자. 나이스. 준호 굿. 너는 잡지 말라고. 민규야 더 내려가. 민규 더 앞으로 들어가. 자, 뛰어. 핸드. 얘들아 신반 선생님 불기 전까지 계속해. 효준이 올라가. 효준 안효준 앞으로 올라가라고. 올라가. 뛰어 채훈아. 굿. 안돼. 효준아 안효준 나이스 패스야. 공격으로 가라고. 좋아 됐다. 호준아 저 노란 머리 친구가 들어가 있어. 나이스. 진모 잘했어. 윤주야 뒤에 한 명만 체크해줘. 보면서만. 윤우 접근. 찔러 됐어. 건이 굿. 반대 벌려. 나이스. 좋다. 좋다. 잘했다. 어우 프리킥. 아.
여유! 굿! 됐다. 아이, 기다리지 마. 에이, 손 좀 밀어놓고. 마무리. 괜찮아. 좋아, 좋아. 에이, 가감하게. 거기서 A급. 오. 괜찮아, 잘하고 있어. 거기서 못 돌아서게. 굿. 바짝. 바짝. 아, 괜찮아. 내려. 잘했어, 서준이 잘했어. 서준, 그때 내가 말한 거. 돌아봐야 돼. 그렇지. 서준 거 내려. 오케이. 에이, 김모, 바짝. 건이 잘라. 잘 밀어놓고. 오. 에이, 조던, 키퍼. 키퍼. 빨리 벌려. 전화. 빨리 벌려야 돼. 전화 붙어야 돼. 보고. 더 벌려. 그렇지. 나이스 타락박. 아이고. 좋아, 건이 좋아. 빨리 벌려, 서준아, 빨리 벌려. 서준이 이쪽으로 더. 그렇지. 오. 선생님! 이게 왜 파울이에요? 볼 건드렸잖아요! 네, 빨리 민성이. 오. 맞아. 조도야! 건아, 가운데 봐줘야 해, 가운데. 박준아! 잘했어. 내려와. 바뀌었어. 생각해. 오. 나이스. 오케이, 한유 받아! 자꾸 생각해. 앞으로. 도준이 가지마. 네, 반대 넣어. 나이스. 벌려. 그렇지. 헤이, 준호 라인까지. 사이드 라인까지. 준호. 그렇지. 한번 더 가. 오. 어디 올려. 효준아, 저 공격으로 가자. 안효준. 같이 한번 올리자, 얘들아. 준호 세컨볼 준비. 됐다. 준호, 준호 선택 가가. 굿. 살았다. 오케이. 저. 반대 있다. 아, 늦었다. 누구 들어가? 그렇지. 크로스! 오. 그렇지. 아까처럼 자리 다시 와봐, 빨리! 괜찮아! 효준, 안효준. 더. 거기 있어. 기다려, 거기서. 볼 올 거야. 잡아놓고. 올라와야 돼. 굿. 나이스. 에이, 민주 마무리. 한 번에. 그렇지. 민준 굿. 수환이 있다. 아, 이거 수환이 길하니까. 나이스 굿. 빨리 벌려, 준호 벌려. 잘했어, 효준이 잘했어. 나이스!
사이드로 나가. 그렇지. 나이스. 굿. 그래 벌려. 가. 김선주 벌려. 아, 좀 바쁘다. 주는 거. 오, 나이스. 호흡해, 호흡. 한골 넘어가. 아니야, 괜찮아. 앞으로 와. 다운 벌려. 한유 내려와. 뭐야? 가야 돼. 아좀 가야 돼. 그렇지. 굿. 괜찮아. 뒤에서 그냥 또 올라가. 알겠어? 뒤에서 그냥 밀면 안 돼? 옆으로 와가지고. 괜찮아 내려와. 괜찮아. 잘하고 있어, 빨리 잘하고 와. 있어. 빨리 와. 또 자리 잡고. 괜찮아 우리 여기 11번 선주 라인 물어. 호흡해. 라인 물어야 수비가 뒤 따라오지. 유진이 공 보고 효준 돌려. 효진이가 가. 오면 주고 벌려. 패스 게임 하듯이 주고 받아. 그렇지. 또 반대 줘. 그래. 채윤 접근. 민준 접근. 나이스. 그렇지. 아이고. 민준 마무리. 그래. 민준군. 나이스 플레이야. 채윤아 한번 나와. 허준이 쪽이야. 채윤아 물 먹어. 호흡해. 잘했어, 채훈이. 옆에. 호준 사이드. 그래, 한 번에 계속 가도 돼. 그래. 민준아 기회 나면 그렇게 때려 과감하게. 앞으로 해봐. 바짝 김민준 바짝 가. 그렇지. 죽어. 그래. 굿이야, 굿. 건이 여유. 주는 벌려. 건이 뒤에. 사이드로 나가. 그렇지. 굿이야. 벌려 출발. 민준 봐야죠. 나이스 패스. 아이 꼬마이. 이게 뭐야? 꼬마이 뭐야. 깜짝이야. 바운드 하면 안 돼. 선주 벌려. 여유. 선주 벌려. 한 번에 줘. 그래. 굿이야. 오. 건이가 해 올려. 나머지 올려. 강하게 붙여라. 준아 한번 올리자. 그렇지. 무회전 날아갔다. 아. 오. 나이스. 줘라. 그렇지. 야. 됐다. 차. 레디. 됐다. 서준아, 미끄다. 때려 그래. 잘했다. 서준 잘했어. 준우 준비해. 호흡하면서 준비해. 바꿔줄게 준비해. 괜찮아. 왼쪽이랑 자리 바꿔. 효준 여기로 와. 왼쪽 여기 나와. 건아 내려와서 호흡해야 돼. 동현이 위로 올라가. 괜찮아. 끝까지 가. 건아 반대 봐야 돼. 반대 가운데 봐야지.
또 해야 돼. 미차이 또 해야 돼. 찬이 굿, 찬이 굿. 찬이 굿, 좋아, 찬이. 그래, 가져가, 가져가. 끝까지, 끝까지. 반대 있다, 반대 있다, 반대 있다, 반대 있다. 오호, 왼발이야. 와, 웃겨. 오, 이제 골이다. 아, 서준. 준호랑 잘 맞고. 동태. 아, 잘했어 서준이. 준호 사이드 가. 준호 사이드 가라고. 준호야. 공간 많으니까 치고 다니라 알았어. 아니, 따라가. 맞다. 따라가. 됐어. 서준 굿. 아, 준우 가. 던져, 준호 던져. 준호 굿, 준호 굿. 빠져 빨리. 준현아. 우와. 땡큐. 와, 오케이. 서준 받아. 네, 받아. 준호. 준우 빨리. 준호, 줘 빨리. 공이 안 쓴다, 공이 안 써. 올려봐. 됐다. 오, 킥 좋아. 슛. 오, 좋아, 좋아. 때려라. 허리! 박준호! 박준호! 나이스! 잘했다! 이야. 네, 진모, 찬이 앞방 가야 돼. 너네가. 가자. 원아, 지금 촬영하시오. 하다가 바꿔줄게. 지금 너무 있다니까. 오. 오, 찬이. 가자. 오, 나이스. 이야, 준호. 준호 자리. 박준호 자리. 찬이. 에이 머리. 가자. 여유. 내려. 괜찮아. 내려. 빨리 내려. 준아 멀리 가. 이차 킥으로 쭉 나가봐. 됐어. 거기서. 다운이 벌려. 다운 벌려. 잘라. 그렇지. 먹었다. 찬이. 오케이. 뒤에 있잖아. 그래. 아하. 자, 잘했다. 자, 잡아놓고. 그렇지. 굿이야. 나이스야. 1대1. 빠르다. 너가 빠르다. 아고. 못 떨어지네. 와, 효진 좋아. 와, 야. 준우야. 가자. 좋아. 잘했어. 준우 좀 쉬어. 먹고. 그렇지. 반대. 됐다. 없나? 준우 호흡해. 준우야 호흡해. 어쩌다 숨 넘어간다. 재현이 뛰어. 에이 반대. 좋다. 줘라. 줘. 야야야.
아! 이진보 패스 하나 집중. 찬이. 아저 헤딩 하나 못 나이스! 아!